ตื่นเต้นจนจะร้องไห้ แล้วในที่สุดรำได้ไหม รำได้ค่ะ เหรอ นี่เนาะ ฉันเห็นภาพที่แบบว่า ด่วน อ๊ะอายออกมาเปิดเผยความรู้สึก หลังจากที่ได้ไปรำอยู่ต่อหน้าพระพักตร์พระเทพอยู่ที่โรงเรียนของตนเอง สวัสดี สบายดี FC แฟนคลับทั้งไทยและกะลาว สบายดี FC แฟนคลับน้องอ๊ะอาย สกุลนพร นกพงศกรแห่งเสียงวิหค เฮายังมาติดตามกระแสความโด่งความดังที่บอสนกพงศกรและน้องอ๊ะอายได้มีโอกาสได้ไปฮ้องรำทำเพลงเพื่อต้อนรับเสด็จองค์พระเทพ ท่านผู้ชม FC แฟนคลับ มื้อวานนี้ก็ได้ออกข่าวทีวีไปแล้ว ข่าวทางพระราชสำนัก แล้วก็ยังมีข่าวอีกช่องหนึ่งเป็นข่าวช่องสาม ก็เอามาตีข่าวใส่บอกว่าอลังการโชว์เสียงวิหค ว่าซั่น นำโดยนกพงศกร น้องอ๊ะอาย ซึ่งเป็นลูกสาวหัวแก้วหัวแหวน ได้พากันไปรับเสด็จและก็แสดงวัฒนธรรมประเพณีอันดีงาม การร้องการรำของทางภาคอีสาน ว่าซั่นเด้ท่านผู้ชม แล้ววันนี้คนหนึ่งที่น่าสนใจที่สุดนั่นก็คือตัวน้องอ๊ะอายนั่นเอง หลังจากที่ได้ไปเคลื่อนไหวต้อนรับเสด็จองค์พระเทพครั้งแรกในชีวิต และอาจจะเป็นครั้งเดียวในชีวิตหรือบ่ เพราะโอกาสที่เพิ่นจะเกี่ยวเวียนมา และโอกาสที่จะได้ไปรำอยู่ต่อหน้าของเพิ่นนั่น มันก็มีน้อยเต็มทีเนาะ บางคนหนึ่งในชีวิตนี่ก็ยังบ่มีโอกาสแม้แต่ครั้งเดียว แต่ว่าน้องอ๊ะอายกับพ่อนกพงศกรมีโอกาสแล้วหนึ่งครั้ง และบางคนก็สิมีโอกาสเพียงแต่หนึ่งครั้ง และอนาคตก็สลับสับเปลี่ยนไป เพิ่นก็ไปหาบ้านอื่นเมืองอื่นไป ไปช่วยเหลือถิ่นอื่นไป แบบนี้นะ โอกาสที่จะได้ไปครั้งที่สองนี่มันก็ยากเต็มที เพราะฉะนั้นความรู้สึกดีๆที่กลั่นกรองออกมาจากหัวใจเด็กน้อยคนหนึ่ง นั่นก็คือน้องอ๊ะอาย สกุลนพร มันจึงเกิดขึ้นมา น้องอ๊ะอายบอกว่าหลงเนื้อ ลืมเนื้อก่อนรำ ลืมก่อนรำว่าซั่นเด้ ผิดก่อนรำ แต่ผลสุดท้ายก็เฮ็ดออกมาได้ดี ตื่นเต้นว่าซั่น ตื่นเต้นดีอกดีใจ เฮ็ดอีหยังบ่ถูก โดยเฉพาะคือตอนรำแล้ว ทั้งพระเทพเพิ่นยังเอาโทรศัพท์ขึ้นมาถ่ายรูป ถ่ายบันทึกวิดีโอเอาไว้ เห็นตอนนั้นแฮงสั่นแฮงเซ็นว่าซั่น คันว่าพ่อจ๋าบ่ยืนอยู่หั่นนำน่ะ ก็คงจะสั่นจะเซ็นกว่านี้ ก็คงจะลืมเนื้อไปเลย เหวอไปเลยว่าซั่นเด้ โอ้ แล้วก็น้องอ๊ะอายทั้งเว้าทั้งยิ้มดีอกดีใจ คนอยู่ในองค์กรนี่เป็น 300-400 คน ไผก็อยากไป บางคนนี่อยากไปรับเสด็จนำ ถึงแม้นว่าจะบ่ได้ไปรำอยู่ต่อหน้าพระพักตร์ก็ได้ดอก อยากไปเข้าอยู่ในบริเวณรั้วโรงเรียนนั้นนำนะ บ่ได้ไปยืนเรียงแถวต้อนรับก็ซ่างนะ แต่ก็ยังบ่มีสิทธิ์ได้เข้าไปเบิ่งแหม ยังบ่มีสิทธิ์ได้เข้าไป แต่อันนี้นะน้องอ๊ะอายกับพ่อนกพงศกรมีสิทธิ์ที่ไปยืนต้อนรับ รับเสด็จ แล้วก็มีสิทธิ์ไปยืนอยู่ต่อหน้าพระพักตร์ ไปรำ ไปฮ้องเพลง ไปฟ้อนให้เพิ่นเบิ่ง เมืองอุดรนี่ น่าจะมีหมอลำวงเดียวนี่บ่ บังเอิญซะเป็นโรงเรียน เป็นถิ่นฐานที่พ่อนกอยู่เนาะ เป็นถิ่นฐานที่พ่อนกอยู่ ก็เลยว่า ทั้งเพิ่นก็เลยชุกยู้สิ่งที่ดีๆเนาะ ประเพณีอันดีงามของถิ่นฐานบ้านเกิดที่ตนเองอยู่ ก็เลยดึงออกมาได้เข้าร่วม อันนี้คือความโชคดี ทั้งคุณครูที่เคยสอนพ่อนก เคยสอนน้องอ๊ะอายเนาะ ยามใดก็มอบสิ่งดีๆให้แก่กันตลอด รายละเอียดให้ทุกคนไปชมคลิปนี้สั้นๆ แล้วจึงมาพ้อกันในช่วงต่อไป ค่ะ วันนี้เป็นยังไงบ้าง มาให้สัมภาษณ์ความรู้สึกหน่อยค่ะ วันนี้เป็นยังไงบ้างคะ สกุณาพร ตื่นเต้นมากเลยค่ะ ทำอะไรไม่ถูก รำเกือบบ่ได้ ลืมกด หลงก่อนรำบ่ หลงก่อนรำค่ะ หลงแบบหลงแบบ ตื่นเต้นจนจะร้องไห้ แล้วในที่สุดรำได้ไหม รำได้ค่ะ เหรอ นี่เนาะ ฉันเห็นภาพที่แบบว่าสมเด็จพระเทพแบบว่ายกโทรศัพท์ขึ้นมาถ่ายรูป ใช่ค่ะ แบบว่าโคตรดีใจเลย หนูดีใจมาก หนูปลื้มมาก แล้วทีนี้เพิ่นพอแสดงเสร็จเพิ่นก็ตบมือให้ แล้วเพิ่นก็ยิ้ม โอ้ย สู จากเด็กน้อยดำๆเล่ๆไปหาซีดเบ็ด ได้มีโอกาสรำ ทำหมอลำ ต่อหน้าพระพักตร์ ต่อหน้าพระพักตร์องค์สมเด็จพระเทพ ป๊าด เธอวาสนาหลายเธอเด้อสาว โอ้โห ขนาดฉันยังบ่มีโอกาสได้ไปเข้ารับเสด็จนำเพิ่นเลย ถ้า จะเข้าไปรับเสด็จต้องตื่นตั้งแต่ตี 5 ค่ะ เออ ต้องไปติดบงติดบัตร ต้องไปนี่อีกเนาะ เพิ่นให้เข้าก่อน 6 โมง ใช่ไหม ใช่ค่ะ ว้า เธอก็แต่งหน้าไปแต่เช้าๆ เลยติ ใช่ค่ะ แต่งตั้งแต่ตี 5 คือว่านอนบ่หลับ ได้แสดงจริงๆ เที่ยง เหรอ คือว่านอนบ่หลับพุ้นน่ะ นอนไม่หลับเลยค่ะ ฉันละบ่มีวาสนาได้เห็น เห็นแต่เครื่องบินเพิ่น ไม่กล้านอน บินเวินๆ อยู่ นอนท่องกลอนลำ โอ้ย ต้องไปอัดรูปนั้นนะ ต้องไปอัดกรอบอะไรเนี่ย เขาบอกอยากอัดกรอบเลยเนาะ หนูจะอัดอยู่ ดีใจ อันนี้นี่คือความรู้สึกของน้องอ๊ะอาย สกุณพร หลังจากที่ได้ไปรำถวายอยู่ต่อหน้าพระพักตร์ หลังจากที่ได้ไปฮับเสด็จของพระเทพ คนอายุเพียงแต่ 12-13 ปี ได้มีโอกาสเฮ็ดแบบนี้ นี่คือบุญวาสนาใหญ่หลวง บุญวาสนาใหญ่ล้นอีหลีสำหรับน้องอ๊ะอาย สกุณพร เดี๋ยวข้อยสิไปอ่านคำคิดคำเห็นเบิ่งดูเนาะ ป๊า คอมเมนต์หลายแท้ คนนี้บอกว่า หนูเก่งมาก ว่าซั่นเด้ วาสนาอีหล้ากับพ่อจ๋าหลายคัก รู้อยู่แล้วว่าน้องอ๊ะอายต้องตื่นเต้น และรู้อยู่ เมื่อคืนตื่นเต้นจนนอนไม่หลับ แม่นๆ น้องอ๊ะอายบอกว่าน่ะ มื้ออื่นจะฮอดตอนฮับเสด็จแล้ว มื้อนี้น่ะนอนบ่หลับ เปิดโทรศัพท์แล้วก็เล่าท่องกลอนลำอยู่เบิดคืน ว่าซั่นเด้ ดีใจนำเด้ออีหล้า สุดยอดเลย ว่าซั่น อีหล้ามีบุญวาสนาหลาย ที่ได้รำถวายพระองค์ท่าน ยินดีนำอีหล้าหลาย อีหล้าอ๊ะอายเด้อ คนเก่ง คนนี้บอกว่า ลูกสาวพ่อนกเก่งจังเลย เก่งที่สุดค่ะ ว่าซั่น หนูเก่งมาก ว่าซั่นเด้ เลยน้องอ๊ะอาย หนูเก่งมากเลยน้องอ๊ะอาย สองครั้งแล้วเนี่ย วาสนาน้องหลาย ดีมากลูก ปังๆ เด้อลูก เป็นบุญวาสนาแล้วที่ได้รำต่อหน้าพระพักตร์ ว่าซั่นเด้ สุดยอดมาก ว่าซั่น โอ้ย บ่เห็น FC ฝั่งไทยเลยเนาะ เออ บ่เห็น FC ฝั่งลาวเนี่ยมาคอมเมนต์นี่นะ ปลื้มใจกับอีหล้ามากๆ ค่ะ หนูเก่งมากค่ะ บุญของอีหล้ามากๆ จ้า ป๊า FC แฟนคลับ อ่านบ่หวั่นบ่ไหว ขอคอมเมนต์เดียวซะ ถือว่าหนูโชคดีมากนะ เป็นบุญวาสนาของหนูจริงๆ นะลูก ดีใจกับหนูมากค่ะ น้องอ๊ะอาย ท่านผู้ชม FC แฟนคลับ อันนี้ก็คือส่วนหนึ่งของคอมเมนต์ ความจริงมีเป็นร้อย แต่เอามาอ่านให้ฟังแต่สี่หน้า ประมาณ 10 คอมเมนต์เท่านั้น มันหลายเกินไป เวลาเฮาสิบ่เพียงพอ สรุปรวมแล้ว ใผอยากเห็นคลิปเต็มก็เข้าไปเบิ่งเนาะ อันน่ะ กลุ่มบ้านฮักบอสน้อยอ๊ะอาย จะมีคนแชร์เข้ามา ไปเบิ่งไปฟังความรู้สึกเนาะ แต่ว่าเจบ่าวลาวก็เอามาลงนั่นแหละ ทุกคนก็น่าจะเข้าอกเข้าใจ ใผก็ตื่นเต้นนั่นแหละเนาะ หนึ่งในชีวิต บางคนก็บ่คิดว่าสิได้เป็นแบบนี้ สิได้มาอยู่ต่อหน้าพระพักตร์แบบนี้ แต่ว่าน้องมีโอกาสแล้ว จงเก็บกำโอกาสนี้เอาไว้ให้ดี มันจะเป็นโชคเป็นชัยให้แก่องค์กรเสียงวิหคและองค์กรอลังการโชว์ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี